హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ గీతాస్ ఫ్యాషన్ అఫీషియల్ అండి. ఈరోజు మీ ముందుకైతే నేను ఒక డైలీ వేర్ శారీతో వచ్చానండి. చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి జార్జెట్ మెటీరియల్ లాగా ఫాలింగ్ ఉంటుందండి. జార్జెట్ మెటీరియల్ అయితే కాదండి, జార్జెట్ మెటీరియల్ లాగా సిల్క్ టైప్లో డైలీ వేర్కి చాలా బాగుంది. క్లాత్ అయితే పై అంచు వచ్చేసి కొంచెం ఒక 3 ఇంచెస్ అండి, 3 ఇంచెస్ వెడల్పుతో బాగుంది. కింద వచ్చేసి చూడండి ఈ లెంత్ అయితే ఉంది. ఈ బార్డర్లో ఏదైతే ఉందో బార్డర్లో ఏదైతే ఉందో అదే బ్లౌజ్ వస్తుందండి. పళ్ళు చూడండి ఇలా ఈ డిజైన్తో ఉంది, డైమండ్ షేప్లో 3 డైమండ్స్ ఇచ్చారనుకుంటాను, 3 డైమండ్స్. అంచు అయితే ఇలా ఉంది. బ్లౌజ్ వచ్చేసి అంచులో ఏదైతే ఉందో అదే 630 కట్ ఉంటుందండి. బ్లౌజు పింక్ కలర్, ఫుల్ ట్రెండింగ్ శారీ అండి ఇన్స్టాగ్రామ్లో. శారీ అయితే ఇలా ఉంది. బాడీ మొత్తం ఫుల్ ప్లెయిన్గా ఉంటుంది. అంచు, పై అంచు, బ్లౌజు సేమ్ డిజైన్ అండి. పళ్ళు అయితే ఇలా ఉంటుంది. వీటిలో అయితే 3 కలర్స్ ఉన్నాయండి, ఫుల్ ట్రెండింగ్. ఎన్ని పీసెస్ కావాలన్నా పంపిస్తామండి. హౌ టు ఆర్డర్ అంటే స్క్రీన్ షాట్ తీయండి, వాట్సాప్లో కాంటాక్ట్ అవ్వండి, డీటెయిల్స్ ఇస్తాము. సిఓడి ఆప్షన్ లేదు, మనీ ముందుగానే పే చేయాలి. పే చేసిన తర్వాత స్క్రీన్ షాట్ తీసి పెట్టండి, దాంతోపాటు ఫుల్ అడ్రస్ ఇవ్వండి. డిస్పాచ్ అయిన తర్వాత ట్రాకింగ్ డీటెయిల్స్ ఇస్తాము. అండ్ ప్యాకెట్ రీచ్ అయిన తర్వాత ఓపెనింగ్ వీడియో అయితే చేయాలి. ఓపెనింగ్ వీడియోలో ఏదైనా డ్యామేజ్ ఉంటే మాత్రమే రిటర్న్ అండి, అదర్వైజ్ నో రిటర్న్ అండ్ నో ఎక్స్చేంజ్. శారీ అయితే ఇదండి. ఇది వచ్చేసి ఓన్లీ 350 రూపీస్ అండి. ఇది బ్లౌజ్ అండి. వీటిలో 3 కలర్స్ అయితే ఉన్నాయి, అవైతే ఫుల్ ట్రెండింగ్లో ఉన్నాయి. బ్లాక్ అండి, బ్లాక్ చాలా మందికి చాలా అందంగా కనిపిస్తుంది. బ్లాక్కి కింద బోర్డర్లో వచ్చేసి సపోటా కలర్ అండ్ కొంచెం మెరూన్ కలర్ కాంబినేషన్తో చాలా అందంగా ఉందండి. దీనికి కూడా బ్లౌజ్ బార్డర్లో ఏదైతే ఉందో బ్లౌజ్ కూడా అదే వస్తుంది. పై అంచు సేమ్ అండి. ఇది ఈ శారీకి ఎలా అయితే ఉందో ఇలానే పై అంచు ఉంటుంది. బ్లాక్ కాంబినేషన్ ఎవరికైనా అద్దరిపోతుందండి. ఏదైనా అకేషన్లో కూడా సింపుల్గా కట్టుకోవచ్చు, పెట్టుబడులకి బాగుంటుంది. ఒకసారి ట్రై చేయండి. రామా గ్రీన్ కలర్ అండి. రామా గ్రీన్ కలర్కి అయితే బిస్కెట్ కలరు అండ్ టమోటా రెడ్ ఉంటుంది కదా, ఆ టమోటా రెడ్ అంతా మిక్స్ అయిపోయి చాలా సూపర్గా ఉందండి ఈ శారీస్. ఈ 3 శారీస్లో ఎన్ని కలర్స్, ఏ డిజైన్స్ కావాలన్నా కూడా స్క్రీన్ షాట్ తీసి వాట్సాప్లో కాంటాక్ట్ అవ్వండి. మా ఛానల్ ముఖ్య ఉద్దేశం ఏంటంటే ఫ్రెండ్స్, అందరికీ తక్కువ రేట్లో డైలీ వేర్ శారీస్ కానీ, డిజైనర్ శారీస్ కానీ ఆన్లైన్లో చూస్తే తక్కువ రేట్లు అంటున్నారు, కానీ ఎక్కడ తక్కువ రేట్లు చెప్పట్లేదండి. ఫుల్ వాళ్ళు మనీ పెట్టుకునే చేస్తున్నారు. కానీ నేను ఇంట్లో చేయడం వల్ల నాకు కొంచెం ప్రాఫిట్ వచ్చినా చాలు అనే ఉద్దేశంతో చాలా తక్కువ ప్రాఫిట్ అండి. మీరు కావాలంటే బయట కూడా చెక్ చేసుకొని మీకు నచ్చినట్లయితేనే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని డైలీ అప్డేట్స్ చూడండి ఫ్రెండ్స్. బయట రేట్లకి మన రేట్లకి మీకు క్లారిటీ వస్తుంది. తర్వాత మీకు నచ్చినట్లయితే మీరు ఆర్డర్ ప్లేస్ చేసుకోండి. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని నా ఛానల్ని ఫాలో అవ్వండి. మీకు అన్ని అప్డేట్స్ అయితే తక్కువ రేట్లో అయితే మీకు శారీస్ కానీ ఏదైనా మెటీరియల్ కానీ నేను అందజేస్తానండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.